హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో వీడియో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. అబ్బా, కామెంట్ చేస్తలేరు, లైక్ చేస్తలేరు. చూసి కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు కామెంట్లు లైక్లు చేస్తేనే కదా మాకు ఎంకరేజ్ వచ్చింది. మేము ఇంకా వీడియోస్ చేయాలి అనిపిస్తుంది ఫ్రెండ్స్. కానీ లైక్ చేయండి, కామెంట్ చేయండి, ఇంకా వీలైతే షేర్ కూడా చేయండి ఫ్రెండ్స్. సో డెమో చూసారు కదా, ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇట్లా కంటిన్యూగా ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వస్తుంది, వీడియోనే వస్తుంది. అందరికీ నచ్చుతుంది అనుకుంటున్నా, నాకైతే నచ్చింది. సో మీకు కూడా నచ్చుతుంది ఫ్రెండ్స్. అలా ఉంటుంది ఈ వీడియో. స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసేయండి. కాపీ లేయర్. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా. ఇక్కడ నుంచి 1 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో ట్యాప్ చేసి పైనుండి పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ ఉంది కదా, దీన్ని ట్యాప్ చేసి కలర్ తీసేసి పేస్ట్, ఇలా వస్తుంది. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, పేస్ట్ స్టైల్. ఇప్పటి నుంచి పేస్ట్ స్టైల్ కంటిన్యూ చేసుకోండి. ఇట్లా పేస్ట్ స్టైల్, ఇలా ఒకటి తర్వాత ఒకటి అన్ని ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఏ ఫోటో మిస్ కాకుండా కొంచెం చూసి యాడ్ చేసుకోండి. సో ఇది 1 2 3 4 5 ఫొటోస్, ఓన్లీ 5 ఫొటోస్ ఉంటాయి. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో మీద ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఒక ఫోటో ఆర్డర్ చేసుకున్నాం కదా, ఇప్పుడు ఇక్కడ నుంచి 2 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర నుంచి ఈ ఫోటోకి ట్యాప్ చేసి పైనుంచి పేస్ట్ స్టైల్ పక్కన ట్యాప్ చేసి కలర్ తీసేసి పేస్ట్. సో ఇట్లా వచ్చింది కదా ఫ్రెండ్స్. ఇప్పుడు ఇట్లాగే సేమ్ టు సేమ్ కంటిన్యూ లాస్ట్ వరకు. దీనికి కూడా ముందు యాడ్ చేసుకున్నాము కదా, అంతే ఫొటోస్ ఉంటాయి ఫ్రెండ్స్ దీనికి కూడా. సో కంప్లీట్ ఆల్మోస్ట్. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్గా ఒక ఎఫెక్ట్ ఉంటుంది, దీన్ని కింద నుంచి కాపీ. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో నుంచి ఇప్పుడు మిగిలి ఉన్న ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి ఈ ఎఫెక్ట్ యాడ్ చేయండి. మధ్యలో ఒక్కొక్క ఫోటో ఉంది కదా, ఆ ఫొటోస్కి కూడా యాడ్ చేయండి ఫ్రెండ్స్. ఇట్లా కంటిన్యూగా యాడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. నా కోసం ఒక లైక్ కొట్టండి, మీకోసం ఇంకో ఎన్నో వీడియోస్ చేస్తా. సో లైక్ మాత్రం కొట్టడం మర్చిపోవద్దు. సో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.